सर्देशन फ्रेंड्स बैग पटाओ कदा ईद रोजल के अंदमे ट्राली की सर्दकना तरह वेसर की गीतगाड़ सामने इंकन से सीमिया पायसम अच्छा फ्रेंड्स ये होटल यमी लेवन सो ई रोज मंडे कदा इंका वेस करी आर्डर पेटेसा पनीर अंड काजु इधर की बैठ नार अंदर वेलकम बैक टू चैनल अंदर बहुते टाइम ईवनिंग 4 अन्ट सो इपड़े बैग सर्दुतना वैजाग् मोन चपाने कदा आलरेडी पंडक की अम्मा पीलचार वेतना ले रोज वरक मध्यान वरकूदानी इपड़ा गंट मुझे वैंने आये इंका 2 hours वस्तारो अब मेमने वैजाग् स्टार्ट अने 5 days उठान रेस्ट आये मल्ल वो साटर्डे संडे सब अब फंक्षन बाबा वाली सो आ फंक्षन चूसको अटेंड तरह मल्ल काकीना वस्ता अंतर 6 days अदी मकाना अंदम बटल अभी तीय फास्ट फास्ट सोजु व्लाग अने कंटिव स्कीको मिस्टर चवरक कंपलसरी चूसी ओके ट्रावल व्लाग एला सा चुदा ओके ट्राली के अच्छे सर्देशन फ्रेंड्स बैग पटाओ कदा ईद रोजल के अंदमे ट्राली की सर्दकना तरह वेसर की गीतगाड़ सामल बकेटना तन लोशनस नैक्स्ट तन पौडर पौडर की रास्कोड़ा की पफ तन की ज्वर वस्ते टानिक इधर स्टमक पेन की आयुर्वेदिक काट का नैक्स्ट तन की आई नव्वल नून नैक्स्ट तन के दोमल करी बोरो प्लस आइंटमेंट नील शनिपेटन इंदो इपड़े कपेस्ता फ्रेंड्स इंका इधनो इधे सर्दीसन अंतने वेटनक अवी खाली बकेट बकेट इन गीतगाड़ कोसम वाड़ी मिगतावी आ बकेटल इवीं डाडी अलवे वच्चल पनी कट इंको वाले बकेटल रुब्बल नीन वो चटनी रुब्बल अंदमे पट्टा रे बैगल गीतगाड़ अलर अंत सो इक बोमल चूडें पड़े इवीं एक्ताली बटल यहजेसा वदान आरबेस्ता आरबेन को रोजे पाल पैकेट इंकन सीमिया पायसम अच्छा फ्रेंड्स इधे चल रहा पाप कोसम सो नीन कोई ते आखलास्तुदे सो फाइनल हैंड बैग सर्दीक फ्रेंड्स इंका माइन कोसम वेटिंग इधी 21:05 अदेसर की 5 अपड़े सो किंदा कुछ तुक् तुक्ल फस्टे इला तुड़चे नीटते टाइम अच्छे 6:45 फ्रेंड्स इंक मे स्टार्टन गीतम मैं पड़को इकड़कोचि अड़ पड़को लेपनी मल्ल इकड़कोच पड़को इगोंडी बस्ता अन्नी सामान प्लास्टिक स्टील नीन वाड़ेवन अवी तस्कदा चेपे इंका कट्कुन्नाम लगेज इंका पेरिगिपोतुंदि बट इवे मेमे कदा लगेज पेरिगिना प्रॉब्लम उंडदु इंका स्टार्ट अयिपोतामु इंका इक्कड नुंचि स्टार्ट अय्येसरिकि 7 दाटिपोतदेमो चूद्दाम अक्कडिकि वेल्लेसरिकि इंत टाइम अवुतदो मेमैते स्टार्ट अयिपोयाम फ्रेंड्स इक्कड बोंडा कूडा तीसेसुकुन्नानु इक्कड एंदुकंटे मनसुलो एमैना अडिगिते इब्बंदि अयितदि किंद ओकसारि टार्चर पेट्टेसिंदि बोंडा ओके हाय हाय अलाने मा डाडी कोसम जुन्नुपालु तेम्मन्नारनमाट बट जुन्नपाल लेव रे षापल दोना नीने वाँ सर जुन्नपाल अदेवन उठा वे रूपये खर्चपे रावे वेस्ट ऐक्चुअल डाडी चाल इष्ट जुन्नपाल जुन्न अंटे गीत वस्त कदी अंत पौडर पाल कदा इपू पौडर पेटे जुन्न चेस अभी नचद यह पाल तो जुन्ने प्यूर् मन दर पाल रईत पाल बहुत मंजिग मिगड़ा नै वस्तु किंदट सारी अम्म गारा नैय डबीडे इप्ड मम्म की तस्कना नैय मल्ल मिगड़ तीसान आलरे फ्रिज फुल अट्ठे वर्त मल्ल अभी नै प्रिपेर इंका कंप्लीट नाकत नैय इला हापी अदोटे कूतरी इंटर दी तस्कते चेना वस्तुना चाल वाले हापी कदा
టైం అయితే కరెక్ట్ గా 8:30 అవుతుంది ఫ్రెండ్స్. మేము ఇక్కడ నుంచి ఎప్పుడు వెళ్ళినా ఎప్పుడు వచ్చినా ఒకటి పెట్టుకుంటాం అన్నమాట, ఫుడ్ ఈ టైంకి తినాలి. మేము అనుకున్న టైంకి ఆ టైంకి రెస్టారెంట్ వస్తుందో లేదా అడవి వస్తుందో లేదా పొట్లు వస్తాయో టిఫిన్ కొట్టు వస్తాయి ఎక్కడ వస్తే అక్కడ తినాలని చెప్పేసి అడవి వస్తే అడవిలోకి వెళ్ళి ఆకులు తింటామని అనుకోకండి. దాటిన తర్వాత అక్కడ ఏదైనా రెస్టారెంట్ గానీ హోటల్ గానీ ఏది ఫస్ట్ ఉంటే అది తింటాం అన్నమాట. దీంట్లో ఏంటంటే నేను ఒక టైమింగ్ చెప్పాను 8:24 చెప్పాను కదా, నేను 8:24 చెప్పాను టైమింగ్ ఆ టైంకి ఏదైనా హోటల్ గానీ రెస్టారెంట్ గానీ వస్తే తినేస్తాము. లేదు అది దాటింది అనుకుంటే మా ఆయన అయితే 8:42 చెప్పారు అనమాట. మా ఇద్దరు టైమింగ్ లో ఎవరు విన్ అవుతామో చూద్దాము. అక్కడ ఏ హోటల్ వస్తుందో లేకపోతే టిఫిన్ కొట్టు వస్తుందో లేకపోతే బజ్జి కొట్టు వస్తుందో చూద్దాము. వెయిట్ అండ్ సీ, నాతో పాటు మీరు చూస్తూ ఉండండి. గీత్కా చెప్పు, చూస్తూ ఉండండి అని చెప్పు, చూస్తూ ఉండండి. సో అది అప్డేట్ అనమాట. ఇప్పుడు టైం అయితే 8:24 అయిపోయింది ఫ్రెండ్స్. ఇక్కడ కాకపోతే ఏ హోటల్స్ గానీ ఏమీ లేవనమాట. ఇంకా మా ఆయన చెప్పింది 8:42, దానికోసం వెయిట్ చేద్దాం. నాది అవ్వలేదు కాబట్టి ఇంకా అతని ప్లానింగ్ అనమాట. ఓకే, ఎందుకు ఇంకా నీదే పెట్టిసుకో. సింగిల్ గా నా నెంబరే చెప్పినప్పుడు, నా టైమింగ్ చెప్పినప్పుడు అలా నెక్స్ట్ 5 మినిట్స్ అనుకుందాం. ఇప్పుడు నీ ఇది కూడా అవ్వలేదు అనుకో, అప్పుడు నెక్స్ట్ 5 మినిట్స్ పెట్టుకుందాం. ఓకేనా, బాగుంటుంది ఇది కూడా. ఇప్పుడు టైం చూసారు కదా ఫ్రెండ్స్, కరెక్ట్ గా 8:42 అనమాట. సో ఎక్కడ కూడా ఏమీ లేదనమాట. చూడండి చుట్టూ అడవి, చెట్లు, పొట్లు అవే ఉన్నాయి. ఇంకా నెక్స్ట్ ఏ తాబా గానీ రెస్టారెంట్ గానీ ఏది వస్తే అక్కడ ఆపేసి ఇంకా మేము ఫుడ్ తింటాము. అప్పుడు టైం ఎంత అవుతుందో కూడా మీకు నేను చూపిస్తాను. ఇప్పుడు నుంచి ఎతికితే అప్పటికి ఎంత టైం కి దొరుకుతుందో మాకు అన్నది చెప్పునా నేను. మంచిగా చెప్తాం, ప్రతిసారి ఒకే రెస్టారెంట్ లో తిని తిని బోర్ కొట్టి కొత్త రెస్టారెంట్ లో ట్రై చేయాలని చెప్పేసి వచ్చేసింది ఫ్రెండ్స్. ఇంకా మనం 8:42 కి వచ్చేసింది అనమాట. డాల్ఫిన్ దాబా అంట, బట్ పెట్రోల్ బంక్ లో ఉంది. బట్ ఎక్కడైనా మన మాట అంటే మాట కాబట్టి ఎక్కడికైనా వెళ్ళి తినాలి అది ఎలాగుంది చెప్పేసి. ఏసీ ఫ్యామిలీ రెస్టారెంట్ అని ఉంది, అనుకోలేదు యాక్చువల్ గా వస్తుందని చెప్పేసి. ఎప్పుడు ఒకే రెస్టారెంట్ లో తిని తిని బోర్ కొట్టేసి మేము ఇలా ప్లాన్ చేసుకున్నాము. ఒక టైమింగ్ పెట్టుకుంటాం, ఆ టైం కి ఏ రెస్టారెంట్ వస్తే ఆ రెస్టారెంట్ లో తింటాము, ఫుడ్ ఎలా ఉందని చెప్పేసి మీకు రివ్యూ చేస్తాం. సో ఇక్కడ వచ్చేసరికి మేమే బోనీ లాగా ఉంది ఫ్రెండ్స్, అక్కడ ఎవరు లేరు. డాల్ఫిన్ దాబా అని చెప్పేసి ఏసీ ఫ్యామిలీ రెస్టారెంట్ అని ఉంది. సో ఇక్కడ వ్యూ అయితే ఎలా ఉందన్నమాట. బయటనైతే చాలా చల్లగా ఉంది, మనం బయటనే తిందాం. సో ఈరోజు మండే కదా, ఇంకా వేసి కర్రీ ఆర్డర్ పెట్టేసినాం అనమాట. పన్నీర్ అండ్ కాజు, ఇది వచ్చేసరికి ఫుల్ కాస్. గీతమ్మ వెయిటింగ్ ఇక్కడ తినడానికి. ఓ ఎంత బుద్ధి చూడండి, కూర్చొని చూడండి, తిని తేయట్లేదు కానీ తీసుకో తీసుకో. 9:15 ఫ్రెండ్స్, ఇంకా మేము తినేసి ఇంకా బయలుదేరిపోయాం అనమాట. ఇక్కడ నుంచి హాఫ్ అన్ అవర్ పట్టింది కరెక్ట్ గా తినడానికి. ఇక్కడ నుంచి ఇంకా వైజాగ్ వెళ్ళేసరికి ఎంత టైం అవుతుందో చూద్దాము. ఎందుకంటే వైజాగ్ వెళ్ళిపోవడం ఈజీయే గానీ ఆ గాజువాక రోడ్డు నుంచి ఆ రోడ్డుకి వెళ్ళడం మాత్రం చాలా కష్టం. ట్రాఫిక్ సిగ్నల్స్ 5 నిమిషాలకు 5 నిమిషాలకు కూడా పడిపోతూ ఉంటాయి. అది పడుకుని పోదమ్మా, వెళ్ళి కాకినాడ, కాకినాడ వెళ్ళిపోదమ్మా. ఎక్కడికి వెళ్తాను, తాత దగ్గరికి కాదు, తాత దగ్గరికి వెళ్ళాం మనం, కాకినాడ వెళ్ళిపోదాం. ఇదేమూరు చెప్పు, ఊరు పేరేంటి ఏ ఊరు? తాత ఎక్కడ ఉంటాడు, మామ ఎక్కడ ఉంటాడు, అమ్మమ్మ ఎక్కడ ఉంటది? చేతులు కట్టేస్తుందిరా బుద్ధి మంత్రం లాగా. సో ఫైనల్ గా అయితే వచ్చేసినాం ఫ్రెండ్స్. ఎక్కడికి అమ్మ వచ్చామో తాత దగ్గర కాదే, కాకినాడ వచ్చామంటుంటే తాత తాత అంటుంది. అసలు ఒప్పుకోవట్లేదు ఫ్రెండ్స్, అసలు తాత దగ్గరికి తీసుకెళ్ళు, తాత దగ్గరికి తీసుకెళ్ళు అంటుంది గీత్కా. ఇప్పుడైతే వీధిలో లైట్ సెట్టింగ్స్ ఉంటాయి ఎందుకంటే పండగ కదా. సో ఆదివారం, సోమవారం, మంగళవారం, రేపు లాస్ట్ పండగ, రేపే మెయిన్ పండగ అంటారు. ఇంకా గుడి చుట్టూ లైటింగ్స్ అన్నీ బాగుంటాయి. యాక్చువల్గా ఇప్పుడు టెంపుల్ తీసేళ్ళుంటే ఇప్పుడు వెళ్ళొచ్చు బెస్ట్, రేపు అస్సలు ఖాళీ ఉండదు. చూడండి లైటింగ్స్ అయితే స్టార్ట్ అయ్యాయి అనమాట. జనాలు వచ్చి వెళ్తున్నాడు కానీ ఏమే ఓపెన్ అయిందంట.
తీస్తున్నది. లేదు మూసారు, బయట నుంచి ఉన్నట్టు ఉన్నారు అందరు. లేదంటే బండి మీద ఒకసారి వచ్చిడమే లోపలికి వెళ్తే తీసుకోవద్దు. జనరల్ అయితే వండము అన్నారు కానీ క్లోజ్ చేసి తీసుకుందాం. చూసారు ఫ్రెండ్స్, అక్కడ నుంచి ఇంకా ఇక్కడ చివరి వరకు లైటింగ్స్ అనేవి ఉంటాయి అన్నమాట. రేపు ఇదంతా అస్సలు ఖాళీ ఉండదు. ఇంకా కార్స్ కానీ బళ్ళు కానీ వెళ్ళడానికి ఎలా కూడా చేయరనమాట. ప్రోగ్రామ్స్ చాలా జరుగుతాయి, చాలా బాగుంటుంది. రేపు జాతర వచ్చేసరికి నేను మొత్తం వీడియో షూట్ చేస్తాను. రేపు బ్లాగ్ కోసం ముందే చెప్తున్నాను, చాలా బాగుంటుంది, ఇంట్రెస్టింగ్గా ఉంటుంది. మీరైతే వీడియోస్ మిస్ కాకండి. ముందుగా ఏం చేస్తారు, తరణిగుడ్ల ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అప్పుడే బాయ్ అండి. గీత ఎక్కడొచ్చాం, ఇప్పుడు గీతక ఎక్స్ప్రెషన్స్. సో గీతగడి ఎక్స్ప్రెషన్స్ ఈ మూమెంట్స్ ఎన్నిసార్లు చూసినా మాకు చూడాలనిపిస్తుంది అనమాట. గీత ఎక్కడికి వచ్చాము చెప్పు ఇప్పుడు. ఇప్పుడు అప్చో చేస్తుంది, అటు ఇటు చూసింది. ఈ సందు చూసేస్తే ఇంకా దానికి తెలిసిపోతుంది అనమాట. ఎక్కడికి వచ్చామే, దగ్గర కాదు, కాకినాడ వచ్చాం మన ఇంటికి. మన ఇంటికి వచ్చాం. పార్క్ ఉంది కదా ఎదురుగా, తాత దగ్గర కాదు. పార్క్ అదిగో, పార్క్ వచ్చింది. ఎక్కడికి వచ్చాం చెప్పు. తాత కాదు, కాదు తెలుగుంది. సరిపోద్ది కదా, మరీ అంత దిగి ఏం పెడతాను. రాదే రాదు, వెళ్ళిపోదాం పద, బాయ్ చెప్పి, బాయ్ చెప్పి, బాయ్ చెప్పి. ఇప్పుడే ఇంటికైతే వచ్చేసినాం అనమాట. గీతమ్మ అయితే వాళ్ళ తాతయ్య దగ్గరికి వెళ్ళి బాగా ఆడుకుంటుంది. ఇది ఈ రోజు బ్లాగ్ మీకు నచ్చిందని అనుకుంటున్నా. నచ్చినట్టుగా అందరినీ గుడ్ల ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. నెక్స్ట్ బ్లాగ్ కోసం వెయిట్ చేస్తూ ఉండండి. అతను బాయ్ ఫ్రెండ్స్, థ్యాంక్ యూ, బాయ్. గీతు బాయ్ చెప్పినన్నా. ఏదది గీతు బాయ్ చెప్పి, బాయ్ చెప్పి.